นี่แม่ปุ๊ก สันติสุข แม่ขนม บ้านสากั๋นหลายหมู่บ้าน บ้านตี้น้ำใจ๋ ตึงบ่ว่าไปนอก ตึงบ่ว่าไปใน ร่วมจิตร่วมใจ๋ เจ้าข้าหมู่แปด มีพ่อผู้นำก็ป้อหลวงเหมือนกั๋น คณะกรรมการปากั๋นมาแวด สามีเนียมสมาจับเดือนแปด กั๋นพูดจะได้รอแทนกั๋น สุมาอภัยเต๊อะเน่อ ถ้าห้ามบ่ถูกตั๊ดใด ผิดตั๊ดใดก็มาบอกกั๋นได้นะครับ เปิ้นจะได้รอ พระเจ้าทองทิพย์ พระเจ้ามาคิด เป๋นเส้นเป๋นสาย เพราะว่าปี้น้องก็ตึงหญิงตึงจาย ร่วมใจ๋สามัคคีทั่วบ้าน ความสามัคคี ความสามัคคี ข้าว่าก็มันดี ผ่อตังใดก็เรียบร้อย แม่น โอ้ เปิ้นเป๋นกั๋นหลอกบ้านใหญ่ สามัคคีกั๋นเต๊ เปิ้นว่าหลวงคนเดียวบ่เต้าเหง้าเป๋นหมู่ รวมกั๋นเฮาอยู่ แยกหมู่เฮาต๋าย ฝนตกหนัก ขี้เปื้ออาจ้างไหล จิ๊กติ๊กอะมีไหนมันจ้างอะไหลไปต่อ เลี้ยงหมูนัก อุ่นใจ๋เอาไว้ขาย เขาเลี้ยงมาหลาย เพื่อกายจะเป๋นวอ บ้านเฮานี่เนาะ บ้านแปดนี่เนาะ อี่แม่อี่ป้อ ป้อปานสามัคคีครับ มาแล้ว มาแล้ว จบ ขนมเทียน หลวงอะคนเดียวบ่เต้าว่าเหง้า ตึงว่าหมู่รวมมากั๋นเฮาอยู่แยกกู้เมืองต๋าย ฝนตกหนัก ขี้เปื้ออาจ้างอะไหลอะติ๊กอะปิ๊กอะมีอะไหนอะมันจะไหลอะมาปอ เลี้ยงหมูนัก อุ่นใจ๋ไว้ขาย เลี้ยงมาหลายเพื่อปายมันเป๋นวอ เป๋นวอก็บุกเป๋นจิ๊นนะ เจ๊ก่อมาเลย อันแหละน้อง คนนครไทยเกิดมารวมโลก มันจะต้องร่วมจิตกับร่วมใจ เพราะว่าคนเฮามาเกิดเป๋นคนไทย ก๋านงานนี้ไหนสามัคคีกั๋นไว้ วัดกับแม่ปุ้มเหมือนกั๋น เปิ้นว่าสันติสุขเนาะ คำปองปี้อ้าย รวมจิตรวมใจ๋ ตึงผู้น้อยผู้ใหญ่ บ่ว่าคณะกรรมการกู้คน และก็เฮาว่าบ้านสามัคคีธรรม หมู่แปด วันพูกแผ่นกำเปิ้นจะรอพระเจ้า จะบอกกู้เก้าเนี่ยเป๋นเส้นเป๋นสาย รวมจิตรวมใจ๋กั๋นตึงหญิงตึงจาย เปิ้นว่าศรัทธากั๋นทั่วบ้าน ก๋านงานเปิ้นว่าจะเอาเดือนบ่าหยัง จะเอาเดือนสี่ เดือนห้า ก็ได้เดือนหก ฮู้บ่ เลือกเอาเดือนแปดเนี่ย เปิ้นว่าอี้หลวงป้อถาม ประเพณีเปิ้นตวย แม่น แม่นาง ประเพณีแบบของอันเดิมมาของเก่าอะ คนแก่คนเฒ่าเปิ้นก็ฮู้จักกั๋น เปิ้นจะจัดก๋านนะ เปิ้นจะจัดงานนะ บ่เอาว่าเดือนสี่ บ่เอาว่าเดือนห้า เอาเดือนแปด ดีก๋านักหนา บุญรักศรัทธา ลุงเอาหน้าป้า เอาคนตังหลาย ยิ่งใจ๋เปิ้นว่า ตกลงกั๋นในตี้ เปิ้นว่ากับประชุม จัดเดือนแปด จัดเดือนแปดเหรอ เปิ้นมาประชุมกั๋นหมดกั๋น เดือนแปดตับเต่า เดือนเก้าแก๋งเห็ดเผาะ เถิงเดือน 10 ออก แม่อุ๊ยจะปอกมะแตง เถิงเดือน 11 แม่อุ๊ยจะเก็บเห็ดแดง เดือน 12 แม่นี่แม่จะแก๋งบ่าฟักแก้ว เดือนเดียงเดือนนี้จะจี่ป๋าหมอ เดือนสามเกี่ยวข้าวดอ เดือนสี่ซอแหมแล้ว ไอ้นี่ก็เดือนคู่ เดือนสี่ม่วน กิ๋นข้าวบ้านเปิ้น เดือนสี่เดือนสามเขาว่าบ่าขามเกินใคร ก็เดือนเจ็ดปี๋ใหม่เปิ้นยังเต็กข้าวแก๋ง จะเอาเดือนออก บ่เอาเดือนแฮม เปิ้นมาจัดมาแจ๋ง ก็มีงานเดือนแปด แม่นครับ วันพูกจะได้ทำพิธี มันก็ตึงดีนา บุญจะมาแวด มีงานเฮาก็เฮามาจัดเดือนแปด สภาวันพูกเป๋นวันแปดเด้ 15 ค่ำเดือนแปด วันพูก วันตี้ 14 ค่ำเนาะ ตั้งแต่เดือนแปดเพ็ญ กะเกณฑ์ทั่วข้าวดอก เตรียมดอกไม้ เปิ้นมาถวาย ปี้น้องบ้านเฮา บ่ว่าแม่ญิงป้อจาย มีงานบ่าใดก็ม่วนใจ๋จาวบ้าน เฮาจะเอาอะหยังกั๋นหมด กั๋นว่าบ่ห่อละศพมาต้อนรับแถมสัน งานบ่าใดก็ม่วนเนาะ จะเอาอะหยังดี มีงานละบ่าใดก็ศรัทธาก็จะง่อม ป้อหมอ แม่งามก็มานั่งเอามามันเงา ก๋านงานแม่สุข นี่กาบ้านเฮา แม่ปุ้มสันติสุข บ่หื้อมันมีก๋างน้อม มรสพจะเอาหยังมาอุ้มงาน ภาคก๋างวันมาอุ้มงานปี้น้อง มีงานบ่ได้เปิ้นก็กั๋วเปิ้นง้อม จะเอาหยังมาเล่นกั๋นดี ต๋อนเมื่อวันเมื่อคืน เมื่อวันน่ะ เปิ้นมาแอ่วงานน่ะ มีก๋านมีงานบ่ได้มันจะง้อม ปรึกษาปี้น้องคณะกรรมการ ปรึกษาตังป้อน้อย ปรึกษาตังป้อหนาน เปิ้นว่าของอุ้มงานม่วนกั๋นตี้นี่ ซ้ำจะเอาวันละกะตี้ 10 พฤษภาคมมันตรงกับวันนี้ ถ้ามันมีงานบ่ได้มันมี ถ้าไปอย่างง้อมกับวัดก็เงียบเหงา มีงานบ่ได้ปี้น้องก็กั๋วง้อม เปิ้นว่าก๋านฮับต้อน แม่อุ๊ยจะเอาหยัง เก๊าหัวทีคณะกรรมการว่าจะเอาหนังฉายเมื่อวันมาหันที ว่าจะเอาลิเกกับคนเฒ่ามาเตะ มาสร้างขวงตี้ ก็หมู่อีเกเขานี่ เขามาตึงน้องปี้ ลูกหลานเขาก็มา ลิเกเนี่ยมันหลายร้อยป๋ายเว้ยพ่อ โอ้ย บ่ลุงปุ๊กปุ๊ก เดี๋ยวเข้าแบบแป๊ดีเว้ย จะเอาอีเกมันกว่าแก๋งบ่าฟัก ขอสั่งกิ๋นนัก แก๋งบ่าฟักสองหม้อหู โอ้ จะบอกหื้อสู สองหม้อหู โตยเอาปิ๊กบ้าน โอ้ ไปบ่ปอ อีเกบ่าห้ามหยัง บ่าห้ามก๋าน บ่าห้ามหยัง เจ้าอาวาสแถมซะ ลิเกนี่เปิ้นเล่นเป๋นเรื่อง เล่นต๋ามบทต๋ามกลอนเปิ้น จะเอาอีเกมันเปิ้นก็ไปหลวง เก๊าหัวตี้จะเอาลิเกเล่นงานวัด มาเอิ้นปากตั๊กเปิ้นแก๋งบ่าฟักเหมือนกั๋น ลิเกเขาบ่าห้ามอะหยัง มีกะเอยออก มีกะเอยเข้า มีพระเอกจื้อไอ้แก้วหันลาย ก็บุญมีอายเนาะ คนแก่คนเฒ่า บึดก็เอยออก บึดก็เอยเข้า เปิ้นเล่นเป๋นเรื่อง เปิ้นเล่นเป๋นราว เปิ้นเล่นเป๋นเรื่อง เรื่องหยังพ่อ แล้วแต่ว่าเขาจะเล่นเรื่องไหนนะครับ อ๋อ กุมารน้อย จะเอาจ้างซออุ้มงานปี้น้อง หื้อมันถูกต้อง ถูกอกถูกใจ๋ จ้างจอยจ้างซอ กูจะไปเอาใผ จะเอาคนใดมานั่งรอซอทอง บทสาม บท 10 11 บทสอยอย่างเปิ้นจูบแก๋งหอย จูบแล้วขว้างลงรอง เอ้ย อย่างนั้นมาแก๋งหอยเลยน่ะ นักกระจุก ไม่นักกระจุก จะเอาลิเกบ่ใจ้ป้อยหลวงป้อยใหญ่ เปิ้นเอาใจ๋ใส่ ข้าจะร้องขอ กรรมการว่าใค่ได้จ้างซอ มันซ้ำเออหนอ จ้างจ๋าจ้างปาก จ้างห้ำเจ้าเก๊า จ้างห้ำเจ้ากั๋น ห้ำก๋านห้ำงาน ถ้าจ้างซอมันพูดมาก จ้างซอบ่หื้อลำบาก เฮาจะจองเอาใผกั๋น เอ๊ะ เอาใผดีฮะ จ้างซอบ่เดี๋ยวบ่ว่างเนาะ เออ โทรไปเขาก็ติ๊งก๋านติ๊งงานกั๋น จ้างซอมันมีทั่วทิศ ต่างคนก็ต่างคิด ต่างคนก็ต่างใจ๋ ไอ้เก่ากับอี่ต้วม ก็เก่าก็ต๋ายไป บุญศรีรัตนังก็ต๋ายไปเหียจ้อย ซ้ำไปซอกับน้ำจวนเหมือนกั๋น เขาซอมาพบกั๋นในเมืองผีนั่นละ โอ้ ต๋ายละ น้ำจวนบุญศรีต๋ายไปหมดอันนี้ ต๋ายแล้วนะ ต๋ายหมด เสียงเพลงมาจากวงขี้เมา ฟังแล้วหมู่เฮาวงขี้เมาสามสาว ต๋ายแล้วเนาะ ผู้นี่นะ บุญศรีก็ต๋ายไปแล้วก้า บุญศรีรัตนังต๋ายไปเมินแล้วเจ้า โอ้ จะเอาใผมาเศร้าใจ๋ทุกข์ เพราะว่าคนแก่คนเฒ่า เอาบุญศรีกับลำจวนเมืองเป้า สองคนก็ซ้ำต๋าย มีแก่ไปเมิน ลำจวนเมืองเป้า คนงามเมืองแม่ต๋ายไปหยังหมด เอาจ้างซอดังๆ เอาแบบฮิตฮิต เอาแบบติดอก เอาแบบติดใจ๋ ตี้เขาซอม่วนๆ เขาก็ต๋ายไป แม่ ต๋ายไปก็ละเอาไปเหียจ้อย แล้วเอาใผมาเอาจ้อยอุ่นซองัน เอาใจ๋คนฟังตังป้อแหนนป้อน้อย ได้จ้างซอตี้ไหนบ่ฮู้ จริง ซอบ้านแม่ปุ้มสันติสุข เอาใผกั๋นนะ จะเอาจ้างซอหนุ่ม จะเอาจ้างซอฮิต ซอเมืองจันทน์ติด เลื่อนป้อแก้วต๋าไหล สิเมินก็เตะจัก ก็สิพัดก็มาแลง ก็ลูกป้อก็ติดไฟ เลื่อนป้อน้อยก็แก้วแก้ อยากเอา สะอุ่น ใจ๋ว่าแล้วไปว่าเองอะ อยากให้ฟังกล่อมกระทิงดังตึงลิด เหมือนบิณฑ์ บรรลือฤทธิ์ ตี้มันแสดงหนัง ผ่อตังข้างอย่างคุณเสม ยุรนันท์ ผ่อตังหลังเหมือนบอสธงชัย มาอี้ ผู้ดังเปิ้นก็โด่ง สรพงษ์ ชาตรี เป๋นนักเข่งหนัง นั่งกระเจ้า ริมฝีปากสิคะ ริมฝีปากมันก็ ดูสิคะ ทำไมไม่ซอยละ บีบมันเลยไปแล้วอะ ถ่ายวิดีโอน่ะ ทั้งซอเรียบร้อยอะ แล้วมันก็จะลบไปก้า โอ้ ลบบ่ได้ ก็ถ่ายไปแล้ว เออ บ่ลบก็แล้วไป อ้าว แล้วไปเลย เฮาเสียหายอะ ถ่ายไปได้ว่า หื้ออย่างเสียหาย ก็ตั๋วซอแกยังหื้อหยัง อีแม่ใผว่าหยัง ปากแบะ เหรอ แบะหยังไง มันจะแก้ตั๋วว่าซอหยัง ก็ได้อ่านอ้ายคำป๋องได้ตึงดังตึงฮิต เออ เหมือนบิณฑ์ บรรลือฤทธิ์ตี้เปิ้นแสดงหนัง เออ อี้กะ บิณฑ์ บรรลือฤทธิ์ตี้เปิ้นแจกสตางค์ แจกข้าวแจกน้ำตี้คนน้ำท่วมน้ำนองไฟไหม้ เออ ฮู้จักอยู่ ฮู้จักอยู่ บิณฑ์ บรรลือฤทธิ์อะ ฮู้จัก ฮู้จัก มันมีหมอยก๋างๆ นี่ตวยอะ หมอยมันอะ เปิ้นหนวดเขาเปิ้น เออ บางคำจะว่าหนวด บางคำว่าหมอยหมดอะ ว่าไปเลย ไปฮ้องเขา ตี้มันแสดงหนัง เออ น่ะ ผ่อตังข้างอย่างคุณเสม ยุรนันท์ โอ้ สส น่ะ โอ้ นั่นน่ะ ผู้ดังจริงๆ น่ะ โอ้ หล่อ หล่อ เป๋นพระเอกน่ะ กามเทพหลงกลน่ะ เออ โอ้ เสม ยุรนันท์ แต่ก่อนกับแดงบุหงา เสม ยุรนันท์กำลังออกคอกมา 4-5 เดือนเนี่ย ฮู้เปิ้นออกคอกอีกบ่ โอ้ เป๋นบอสใหญ่ บอส ต๋ามันบอด บอส บอสคือเจ้านาย อ๋อ ขายของออนไลน์ ต๋ามันบอดอีก โอ้ ต๋ามันบอด มันทำกวนหรอก แล้วอะไรไปไหน เสม ยุรนันท์ เออ อี้กะซุยกั๋นเนี่ย มันหล่อ เลย เออ อี้แข่งกั๋นโต๊ะกั๋นจ้ะ ตังหลังเหมือนบอสธงชัยว่า เออ บอสธงชัยหล่อ หล่อ มันฮ้องเพลงเนี่ย 60 ไป 70 แล้วยังหล่ออยู่น่ะ โอ้ บอสธงชัยจะมาฮ้องเพลงอย่างเหรอ ไอ้อย่างพริกขี้หนูน่ะ บูมแมลง เออ บูมแมลง เป๋นดั่งบูมแมลง ขว้างไปยิ่งแกว่งยิ่งกลับมาเพื่อเธอ เนี่ย บ่ใจ้ เขาบูมแมลง ไอ้อย่างน่ะ ไอ้อย่างน่ะ เนี่ย ซุยกั๋น อี้ยังแฟนกั๋น แล้วกำลงอ่ะว่าไง เหมือนบอสธงชัยว่าอี้ เออ ผู้ดังกระด้ง สรพงษ์ ชาตรี เนี่ย ตกลงสระอีอ่ะ ขอน้ำสักที มาใส่คออีปอ แหม บ่ใจ้หรอก ว่าไปเลย ตั๋วสลงสระอีอ่ะ เวลาซออ่ะ โอ้ ผู้ดังกระด้ง สรพงษ์ ชาตรี แข็งนะ เข่งยัง เนี่ย เข่งหยัง กับสระอีอ่ะ ลงหยัง เข่งหยังหยัง ก็ตั๋วเป๋นคนซอ ถามให้เฮาเลือกกั๋น อีหัวก็กิ๋นต่อคนเดียว ตั๋วเป๋นคนว่าเนี่ย ขอกิ๋นก๋วยเตี๋ยวพักหน่อยเหรอ ไม่ละ ไม่ ไม่ลุก โอ้ย บ้านนี้เป๋นอย่างมาดีนะ แจก มันบ่ต้องไปลุกไหนเน่อ แม่ ถ้าลุกเนี่ยเก้าอี้หาย น่าอาถรรพ์ไปเลยลูก ลูกอาถรรพ์เมือ เมือ เมือ เนี่ย ลูกหลานข้าหลาย เนี่ย ลูกห้าคน หลานแปดคน ไปแม่ ขนไปเอาเดี๋ยวมาเลี้ยง เอาขนไป ขนไป เพราะนั้นลืมเอารถ ลงเอารถตู้อะ มีแต่ห้าหกห่อ มดตอมเต็มรถฮะ มึงบ่ต้องว่า มึงน่ะตั๋วเด็ด มดครบหันฮะ วันนี้บ่ได้เอากระติกมาค่ะ วันนี้คนมีลาภ คนมีลาภดิ อันนี้วันศีล เออ วันนี้วันศีลวันพูกก่อน วันพูกอ่ะ เจ้า นี่ผัดไทย ชมแก้มโซเหมือนกั๋น อันนี้ผัดไทยจากคุณเนี่ยนะ เนี่ย เปิ้นก็ห้ามมาเปิ้น เดี๋ยวไปห้ามของทานนะ ของทานเฮาจะห้ามมาเปิ้นทำลาย แม่กิ๋นตวยฟังตวยเน่อ เจ้า เจ้า วันนี้เปิ้นบริการ แม่ยายเรา แม่ยายฟองแก้วได้กิ๋นแล้วแม่ เออ อ๋อ นั่งนี่ ถ้านั่งไผเนี่ยลุกไม่หายละ คน ว่าอี้ละ ลงใหม่ ลงกับซอใหม่ ซอเรียบร้อย ซอ ซอ ลูก ถ่ายสระโอยน่ะ สระโอยหยัง สระโออ่ะ วิดีโออ่ะ ฟังนะ ฟังนะ เออ ซอเรียบร้อย เอาตะลง เอาตะลง ลง เอาตะลงนะ เอาตะลงนะลูก ฟังด้วยกั๋นเน่อ อย่างนั้นอย่างนั้น มันก็มาได้ตึงดังตึงฮิต เหมือนบิณฑ์ บรรลือฤทธิ์ ตี้แสดงหนัง ผ่อตังข้างอย่างคุณเสม ยุรนันท์ ผ่อตังหลังบอสธงชัย มาอี้ เออ น่ะ ผู้ดังกระด้ง สรพงษ์ ชาตรี มีสง่าราศี แม่ไปเลยมันน่าหา เออ อี้ มันม่วนหูด้วย บ่ใจ้หน้ามันหูหรอก มีสง่าราศี และนางงาม มาจอยจ้างอาซอก็มีหลายมีนัก จะเอาละปากตัก จะเอาภายในกั๋น จะเอาจ้างอาซอ จื้อเสียงดังดัง อุทัย อ้อมจันทร์ สีคำแม่แจ่ม คำห้อยแม่แจ่ม ตาผา จะเอาไผนั้นมา แม่กุนหางแง่น จะเอาคำน้อย บ้านนั้นแม่แจ่ม จะเอาแจ่มจันทร์ น้องตึงสิงห์คำ เอาหมู่นี้ก่อนก่อน แจ่มซอมีนักก่อน บ่ว่าง แจ่มจันทร์อยู่สวนลำไย จะซอมีหลาย จะซอมีนัก ความสร้อยเรวัต ซอม่วนบ่จะต๋าย จะเอาจ้ำซอลำปางเจียงฮาย เอาใผไหนมาปากต่อคอจ้ำ จ้ำซอกว่าปะเลอะ มีจ๋าเขียงหยัง จื้อเสียงดังๆ มีปะเลอะปะลำ จริง นึกว่าเอาเขาหมู่นั้น จ้ำซอดังๆ แล้วก็มีปะเลอะ ได้จ้ำซอขี้เหอะก็คำปอคำปอง ปี้น้องก็นั่งผ่อนั่งมอง เปิ้นก็มาจองได้ 3 ปี๋แล้วเล่า วันนี้มาด้วยน้ำใจ๋ ปี้น้องยิ่งใหญ่ตึงคนแก่คนเฒ่า จ้ำซอเลิกบ่าก๋างบ่าเก่า จะบ่าเฒ่าบ่าเฒ่า บ่ฮ้ายบ่ดี โอ้ ขอบคุณไอ้ติมครับ ขอบคุณครับ โอ้ บ่มีกระติกใส่ในหมดแล้วนะ จ้ำซอดีๆ แต๊ก็มีปะเลอะ ได้จ้ำซอขี้เหอะมานั่งบนแผ่น ปี้น้องก็ได้ปรุงสันติสุขอย่าไปจัง จ้ำซอบ่ปองงาม บ่ปอตัน บ่ปอตุ้ย มาซอวันนี้บ่งามนัก บ่งามหนา บ่จับหู บ่จับต๋า ป้อป้าแม่อุ๊ย อย่าไปจังกำป้อแม่ฮางเด้อ และเนาะ จ้ำซอก็มีปะหลายปาน แล้วเอาจ้ำซอขี้เหอะขึ้นมานั่งบนผา ปี้น้อยคำปอง ติมันก็บ่งาม ป้อคำติอามันก็บ่หล่อ แก๋งปลาขาวใส่มะนาว แก๋งปลาขาวนี่ใส่ยอดกอมก้อ จ้ำซอบ่งามนะ บ่สวยบ่หล่อ อู้หม้อปากหม้อต้องคำป้อแม่ยิ่ง โอ้ คำป้อแต่บ่ว่า แต่คำป๋องเนี่ยเปิ้นงาม เปิ้นหล่อ เปิ้นงาม เฮานี่ไปหาบ่ได้ ป้อนี่บ่งาม ป้อบัดนี้ได้จ้ำซอปะเลอะ เอาจ้ำซอขี้เหอะขึ้นมานั่งบนผา เพราะมันบ่ถูกใจ๋ ปี้น้องอาลำปาง ว่าบ่เปิงใจ๋ว่าคนแก่คนเฒ่า ได้จ้ำซอขึ้นมานั่งถาม เอามาซอซะบ่เป๋นกู้เก่า จริง อะไรนั้น จ้ำซอบ่งามผ่านให้ พ่อยังได้เลือดโกน ไผตึงบ่จ้ำสักคน แม่พยายามโกงต๋ามมา ขอตั้งค่า ข้าจะมาลึกซึ้ง ข้ากับมึง ข้าจะโอ้เสียงยัง สูยังกะเล่นเพราะกระดูกขี้ข้ามันทับกะลูกซึ้ง บ่มี ขี้ข้ามีแต่กระดูก จ้ำซอบ่งาม ไผบ่กิ๋นบ่ใจ๊ บ่งามผ่านให้ ไผตึงบ่กิ๋น ขี้เขี้ยวคนโลกบ่ดินก็บ่หิน บ่หูแม่ญิงพอยังกระด้าง ขอหินปากข้ายังมาบืน เฮามาผ่อเมื่อคืนบ่เก๊กหอยละโว บ่งามแต๊ๆ ไผบ่กิ๋นบ่ใจ๊ จ้ำซอผ่านให้ ไผบ่เอาสืบจื้อ ถ้าจะติจะติแม่ญิงนั่นน่ะ จ้ำซอ แหละเนาะ ก็พ่อกั๋นตังหลังบ่เหมือนปี้ยังมาก พ่อตังหน้าพ่อเหมือนวาสนา พ่อตังซ้ายเหมือนกะอำภา พ่อตังขวาก็เหมือนนวรัตน์ ตั๋วยังหลังมันงามมาดี เหมือนจารุณี เปิ้นว่าสุขสบาย พ่อบ่าตี้เหมือนนวรัตน์ ยังมานาฮักเหมือนนวรัตน์ยุคกันนม ยุคกันนม ดาราเก่าๆ เหมือนรุ่นนั้นน่ะ พ่อตังหลังเหมือนปี้ยังมาก พ่อตังหน้าเหมือนวาสนา พ่อตังซ้ายเหมือนกะอำภา พ่อไปพ่อมาเป๋นมาแต่งมาเตะ พ่อบ่าตี้ก็นึกว่าน้องช่อเพชร แต่ว่าอี่ป้ออี่เล็ก มึงสดมาอะหยังเพ โอ้ เพราะว่าไผวะ แต่ว่าอี่ป้อลูกยายดีครับ ลูกยายดีเล็ก เพราะว่าไผเลยแม่ โอ้ พ่อยังดาราเลยเจ้าอะ แต่ว่าอี่ป้อลูกยายดีเล็กลูก โอ้ย เจ้าสุดมันก็ 780 เลยเนี่ย มาเจ้าซอยหีเล็กอีกแม่ มาเนี่ยป๋อง ไผ ตั๋วน่ะมา ไผมา ชมเฮาน่ะเป๋นมันปี้ยังมาก เหมือนดารารุ่นเก่าลูก เหมือนดารารุ่นเก่า ดีใจ๋ก็เป๋นดาราแบบ อุ้ย มันงามเต้งามหลายเนาะ สมัยเขาสาว แต่เดี๋ยวนี้เฮาบ่งามฮะ แม่ยกนิ้วก็ไม่ยกนิ้วก้อย ฮะ โอ้ย แล้วป้อไอ้ทอมเนี่ยอยู่กับใผ แล้วป้อไอ้ ายความมีอยู่ก็ขาย เออ ไปวาง ไปวางก็แล้ว มาพึ่ง ไปวางตี้หน้ามัน โอ้โห คน มีคนสักเอาเลย อะหยังน่ะ อะหยังน่ะ เปิ้นว่าอะหยังไปตี้ไหน เปิ้นว่าอะหยัง คำป้อ เปิ้นว่าอะหยัง อะหยังก็เหมือนกับช่อเพชร เปิ้นว่าเหมือนดารารุ่นเก่า ว่าอย่างใด ว่าใด พ่อตั้งหลังเนี่ย ตบกูกระดูกหน่อย นั่นน่ะ พ่อตั้งหลัง ผู้ใหญ่สาธิต ภาษาถูกๆ เนี่ย ลูกพ่อตั้งหลังเหมือนปิยมาศ เออ อีกอะ ปิยมาศ โมยกุลน่ะ โอ้ย เป๋นนางเอกสมัยก่อน พ่อตั้งหน้าเหมือนวาสนา วาสนาเหมือนสิทธิเวชอะ โอ้ ครูบ้านนอกอะ ครูบ้านนอกอะ หน้ารูปไข่ สวยๆ เออ พ่อตั้งซ้ายเหมือนอัมพา อัมพา ภูสัตว์อะ ภูสิทธิ์ เออ ภูสิทธิ์อะ